ยืดเส้นยืดสายก็มาอู้กั๋นเป๋นแถมจั่วโมงตี้สองนะ วันเวลาล่วงเลยผ่านไปแถมจั่วโมงนึ่งเนาะ ศรัทธาเนาะ มาปบมาปะกั๋นแถม ขอบคุณเน่อ กู้เสงกู้สาย ตี้เปิ้นโทรกั๋นเข้ามา ตี้โทรบ่ได้ก็เป๋นหยังเน่อ พยายามเนาะ พยายาม เฮาก็ฟัง ก็ลุ้นตอนโทรกั๋น เฮาฟังรายการอื่นก็เหมือนกั๋นแหละนะ ฟังเปิ้นโทรมามันโมน โอ้ กะเดี่ยวพดตังเจียงฮาย กะเดี่ยวพดตังปู๊น ตังแป้ตังน่านนี่นะ พดตังเมืองเป้าเมืองฝาง เฮาฟังรายการเปิ้นตี้อื่นนะ กลางคืนน่ะเปิ้นโทรกั๋น ตังสายตังพะเยา เจียงฮาย เวียงป่าเป้าก้าอี้นะ เอิ้นว่าตังแม่สีดาเนาะ แม่สีดาคนงาม นามสกุลเปิ้นนะ เจ้าเปิ้นฝากของคุมมาเน่อ เป๋นสะเลมเนี่ย เปิ้นฝากตังป้อหนานเพชร ปี้หนานเพชรมา เอาแจกกั๋นเน่อ เอาฝากอันหลวงพ่อกา หลวงพ่อปฏิภาณธรรมทินนะ เปิ้นเขียนเป๋นวัดเป๋นวัดไว้ดู เอาไว้ใส่อันย่ำแปบนี่เนาะ จอสะเลม ก็วันนี้ก็เป๋นวันเดือนสี่ปิ้ง บางพ่องเปิ้นก็ตานข้าวใหม่กั๋นวันนี้ บางพ่องก็บ่เต้าบ่เต้นก็จะตานปู๊น ในวันตี้ 1 นะ 1 มกรา ศักราชใหม่ ก็จะได้ตานข้าวใหม่ ตานข้าวจี่ ตานข้าวหลามกั๋นเนี่ย เปิ้นว่าเนาะ แล้วก็บางวัดบางวาก็ตานกั๋นไป ก็ปิ้นน้ำแล่วกั๋นไป ก๋านตานข้าวใหม่นี่ก็ตานอุทิศเหมือนกั๋นเน่อ ศรัทธา ตานไปหาป้อหาแม่หาปี้หาเจ้อ ตี้เปิ้นได้ต๋ายละเข้าละของไว้นะ ป้อแม่เนี่ยเปิ้นละมรดกตกทอดหื้อลูกหื้อเต้า ก็ได้สืบทอดกั๋นมา กั๋นเวลาว่า ก่อนเฮายังใส่ข้าวพระเจ้าอะเนาะ กั๋นเวลาเฮาปรุงหื้อข้าวเลยนะ ตุ๊ลุง ปี้ต๋าย ป้ออุ๊ยหม่อนเปิ้นว่า เอาแป๋งห้าก้อนเน่อ เฮ้ยเนาะ แล้วว่าหื้อกำมันน่ะ พุทธปู๋จา ธัมมปู๋จา เฮาก็ว่าไปเนาะ เฮาก็ตึงจ๋ำไว้ดู พุทธปู๋จา ธัมมปู๋จา สังฆปู๋จา ตานข้าวพระเจ้า มันมีหิ้งปู๋จาเนาะ หิ้งปู๋จาข้าว โอ้ มันก็ศักดิ์สิทธิ์เหมือนกั๋นเน่อ ก็มันแห้งมา มันจะมีอานิสงส์อะ หนูน้อยกาไปนี่ ฟังมันกาไปนั่นลากไป รอๆ ก็ยังเป๋นอาหารหนูอยู่นะ แล้วก็บุกมาก็ใส่แถมอะนะ เป๋นข้าวพระเจ้า ใส่หิ้งพระน่ะ ต่อไปก็เอานี่มาว่าแถมกำนึ่งเกิน ศรัทธาญาติโยมตังหลายเนาะ เป๋นกำบ่าเก่าเล่ากั๋นไว้ เปิ้นว่า ไปบ่มีใผดาม มาบ่มีใผต้อน โอ้ อันนี้เป๋นคนเปล่าเปลี่ยวเดียวดายเนาะ บ่มีไจยะคากูล บ่มีเปิ้นเตียมข้าง กู้ข้างเตียมคิงก็บ่มีนะ เปิ้นว่านะ เป๋นกำบ่าเก่าตี้เปิ้นเล่ากั๋นไว้ว่า ไปบ่มีใผดา มาบ่มีใผต้อน บ่ใจ้ว่าเฮาเป๋นคนดีก็บ่ใจ้ เปิ้นบอกว่า เป๋นตั๋วเปลี่ยวเดียวดาย เป๋นหนุ่มเป๋นโสดนั้น แม้ว่าจะใจ๊จีวิตอย่างสบายสบายนะ แต่ว่าก็ยังขาดคนตี้จะเป๋นเปิ้นคู่คิดมิตรร่วมคู่ใจ๋ นี่ เปรียบเอาไว้ว่า เวลาตี้จะไปเนี่ย บ่มีใผตี้จะมาจัดแจ๋งแต่งดาเตรียมเสื้อเตรียมผ้า เก็บผ้าเก็บผ่อนดาโค แป๋งห่อข้าวห่อน้ำก้าอี้นะเนาะ เวลาจะไปนอนแฮมแกมมืดตี้หั้นตี้นี่ก็ต๋าม มีใผจัดดาโค ผ้านุ่งโคใบใส่กระเป๋าก้าหยังก้าอะ เวลาไปก๋านไปงานนอนแฮมแกมมืดมาหลายวันก็มีใผมาต้อนฮับ มีใผมาคอยเอาอกเอาใจ๋เก็บเสื้อเก็บผ้าไว้หื้อฉันนั้น นี่ อันนี้เปิ้นตึงว่า ไปบ่มีใผดา มาบ่มีใผต้อน ก็เป๋นกำกึ๊ดเหมือนกั๋นเน่อ สำหรับจายเปลี่ยวจายลาม ตี้มีกู้ข้างเตียมคิง ว่าแม่ญิงป้อจายอี้นะเนาะ แถมบทนึ่งนี่ ศรัทธาญาติโยมตังหลาย นี่ก็เป๋นกำบ่าเก่าเล่าไว้ของป้อครูอำนวย กลำพัด เอามาแจมหื้อศรัทธาได้ฟังกั๋น ก็บ่ใจ้ว่าหยังหื้อใผเน่อ ว่าไปต๋ามหนังสือหนังหาข้อคิดประจ๋ำวัน เปิ้นว่าแม่ญิง เป๋นแม่ญิงจะไปนุ่งสิ้นล้ำโต จะไปใค่โหล้ำหอล้ำเฮือนล้ำบ้าน เนี่ย ใค่โหล่ำบ้านล่ำจองเนี่ย ใค่โหเหิดสู้ ก็หมายความว่าแม่ญิงนั้นต้านห้ามบ่หื้อนุ่งผ้าจ๋นเกินโตนะ เวลาเกินโตหมายความว่านุ่งผ้ายาวนะ บ่ใจ้นุ่งผ้าแส้นนะ ก็เป๋นตุ๊เป๋นพระก็เหมือนกั๋น โอ้ ซ้ำเติมก่อนนะ เขานุ่งผ้านี่ล่ำต๋าตี๋นสุมาเนาะ มันเตียวนะ พบพับ พบพับละนะ แล้วเปิ้นจะหื้อ เปิ้นเอามอกหน้าแข้งนี่ เปิ้นจะหื้อนุ่งแต๋มผ้าสั้นนำไป ถ้าเตียวนะ ดังพบพับ พบพับ เอาฟังลอ เณรเขาเมื่อก่อนน่ะ มันมีเป๋นยุคเป๋นสมัยลูก แต่ก่อนนุ่งผ้าล่ำต๋าตี๋นมาก้าน่ะ แล้วเตียวนะ มันมาสลับกับแข้ง มันปัดกั๋นน่ะ พับผิบ พับผิบ นี่ อันนี้ก็เหมือนกั๋นเน่อ เปิ้นว่าแม่ญิงนี่เปิ้นบ่หื้อนุ่งสิ้นล่ำโต จะไปใค่โหเหิดสู้ล่ำบ้านล่ำจอง เพราะว่าแม่ญิงนั้นต้านห้ามบ่หื้อนุ่งผ้าเกินโต ก็เพราะว่าเวลาเดินเนี่ยเสียงมันจะดังนะ เหมือนกับคนโบราณเนี่ย เปิ้นว่าแม่ญิงเนี่ยนุ่งผ้าสิ้นมาเสียงดังพลับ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 อี้หว่านะ ต้านก็ว่ามันจะเป๋นกาลีว่ะ โอ้ จะเป๋นกาลีก็คือมันบ่ดีนะกะเนาะ ต้านว่าเป๋นกาลีนะ เป๋นเสน่ห์จังไรเอ้ยนะ มันจะไปนุ่งสิ้นแล้วก็เตียวดังพลับพลิบพลับพลิบ แล้วก็ต้านว่าห้ามหัวเราะเสียงดังก้ำบ้านก้ำจอง ข้ามหอข้ามเฮือนเสียงดังเหิดสู้ข้ามไปบ้านหลายบ้านหลายหลังนี่นะ เปิ้นว่ามันจะผิดจรรยาของแม่ญิง แม่ญิงสาวตี้จะมาใค่โหเสียงดัง เปิ้นมาใค่โหเสียงดังเนี่ย อันนี้ก็เป๋นกำสอนนะ ศรัทธาญาติโยมตังหลาย เพราะว่าแม่ญิงเฮาเนี่ย มันจะมีหน้าตี้เปิ้นว่างามแบบเบญจางคประดิษฐ์นี่กาบไหว้นะ ถ้าแม่ญิงนี่เปิ้นว่าเบญจกัลยาณีอี้ดอกนะ โอ้ ในหน้าตี้ก๋านงานเนาะ เอาแถมกำนึ่งนะ ศรัทธาญาติโยม เปิ้นว่า ปะผ้าโตบ ผ้าโตบก็คือผ้าตุ้มผ้าห่มเฮานี่กะนะ เฮาหนาวเนาะ โอ้ คืนแล้วหนาวคืนฮง มาปะผ้าห่มเมื่อใก้แจ้ง ปะผ้าโตบ ผ้าตวบนี่นะ เมื่อยามใก้แจ้ง มาปะจิ๊นแห้งยามเมื่อเขี้ยวบ่มีว่าดู โอ้ เผื่อจะมาปะของดีก็ปอเฒ่า ปอแก่แล้ว อันนี้ก็เป๋นน่าคิดเหมือนกั๋นนะ ศรัทธาเนาะ เปิ้นเปรียบความหมายหลายอย่างเนาะ อันนี้นะ ปะผ้าห่มเมื่อใก้สางนี่ เปิ้นว่านะ เมื่อใก้สาง ก็คือเจอเนื้อตากแห้งเนี่ย หมายความว่าเนื้อตากแห้งก็เป๋นจิ๊นแห้ง เมื่อว่าฟันหลุดหล่อนหมดปากไปแล้ว เอาหยังกิ๋นได้เนาะ ขนาดแคบมันเปิ้นยังกิ๋นเติ้งมาปู้นน่ะนะ เนาะ เผื่อว่าจะมาฮู้ของ ถูกใจ๋ของดีเมื่อว่าเฒ่าแก่ชราไปเหียแล้ว ก็เหมือนกับว่าเฮาจะไปวัด จะไปวัดเมื่อแก่ จะไปฮักป้อฮักแม่เมื่อยามเมื่อเปิ้นมีแล้วนี่นะ เฮาก็ไปวัดไปวายามเมื่อเฮาเตียวได้ไปปิ๊นเนี่ย เปิ้นกิ๋นเปิ้นตานตี้ไหนก็ดี เปิ้นไปตานเก้าวัดก้ำหยังก็ไป เป๋นก๋านปืดหูปืดต๋าไป ศรัทธาญาติโยมตังหลายเนาะ เผื่อว่าเฮาจะไปตวยฮับเปิ้นเนี่ย เฒ่าแก่แลหมอนมาแล้ว แข้งขาโกะกะนะโม ลุกก็โอย นั่งก็โอยไปเหียแล้ว เหมือนกับเฮาปะจิ๊นแห้งเนาะ จิ๊นแห้ง แดดเดียวเนี่ย แดดเดียวน่ะนะ ตาลิโย ก๋านเฮาปะจิ๊นแห้งเนี่ยก็เขี้ยวเฮามีแล้วนี่ อย่างตุ๊ลุงนี่เกี้ยวได้อยู่เนาะ ตุ๊คาราบาวลุยไฟก็ได้ เอ๊ะ วันนั้นมีอยู่เนี่ย คาราบาวลุยไฟอะ มันจะมาตวยแข่งก๋องนะ วันนั้นเปิ้นแข่งก๋องหลวงเนาะ ตี้ดงนิมิตรนะ อันนี้ก็หมายความว่าอย่างนั้นน่ะเนาะ ศรัทธาเนาะ ปะผ้าโตบเมื่อใก้แจ้ง ปะจิ๊นแห้งเมื่อเขี้ยวบ่มี เผื่อว่าจะมาปะของดีก็ปอเฒ่าปอแก่ไปเหียแล้ว นี่เป๋นกำสอนเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย เอาแถมกำนึ่งเนาะ แถมบทนึ่ง เดี๋ยวในนี่ก็มีอยู่ เดี๋ยว เอาในนี่ก่อน ในเน็ต ในเน็ต ก็มันได้กะได้เกมนะ ศรัทธาเนาะ ปล่อยเถิงปู๊น ปล่อยเถิงวันของตุ๊ลุงก็ก่อยกะเกมนะ เซาะนิทานมาเล่าพ่อง อย่างน้องเบลว่าน่ะ เอานิทานมาเล่าพ่องตุ๊ลุงนี่นะ เซาะหาค้นคว้าหา ทำก๋านบ้าน อันนี้ก็จู่ๆ มาก็มาอู้เลย ก็มันก็ เกิดความประหม่าเหมือนกั๋นเนาะ นะ เอาวันเวลาดีกว่าเนาะ จะเสี้ยงปี๋แล้วนี่นะ วันเดือนปี๋จะเสี้ยงไปแล้ว เฮาก็จะแก่กั๋นแถมปี๋นึ่งนะ ศรัทธา เปิ้นว่าวันนึ่งนึ่งในแสนสั้น สั้นจุนกอดความยามเจ๊าบ่ตันเต้าใด เฮ้อ เผลอฮู้คิง ยามเย็นมาเยือนในมือให้แล้ว นี่ ยามเย็นหมายความเจ๊าเนี่ย เจ๊าเนี่ยตุ๊ลุงยังอยู่วัดมอนห้วยแก้วอยู่นะ ไอ้คำมาฮับไปยามเจ๊าอยู่นะ เปิ้นยังมีไผเต้ว่าเด้อ เออ เผลอฮู้คิงเดี๋ยวนี้แลงแล้วเนี่ย หลวงพ่อก่ำลังขึ้นมาเนี่ย ถ้าแต่แล้วแล้วนะ หลวงพ่อรถขึ้นมาแล้ว ถ้าแต่แล้วแล้ว วัดมอนห้วยแก้ว ปี้น้องตี้เดินทางไก๋มาก็ขอเดินทางปิ๊กโดยสวัสดิภาพโดยปลอดภัยเนาะ เจ๊านี่ก็ตุ๊ลุงก่ำลังจะออกมา ก่ำลังจะวางไมค์ ก็เมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ หลวงพ่อใหญ่เฮาอะ วัดพระบาทอุดม เปิ้นลุงรถปอดีอะ ฟอร์จูเนอร์สีดำมาแล้วนี่ เอาไปไหว้ไปสาเปิ้น แล้วก็หลวงพ่อปฏิภาณธรรมทินก็มาพร้อมกั๋นปอดี วัดพระนอนจอมผ่อนะ ตุ๊ลุงก็ไอ้แก่นมาส่งปอดีเนาะ เนี่ย วันนึ่งนึ่งแสนสั้นนะ ปี๋นึ่งก็แสนสั้นเหมือนกั๋นเนาะโยมเนาะ ปี๋นึ่งก็แสนตี้จะสั้นเหมือนกั๋นเนี่ยนะ อันนี้เป๋นกำขวัญ กำอู้กำจ๋าของหลวงพ่อชาเนาะ สั้นจุนชมเชย ฤดูใบไม้ผลิบ่ตันเต้าใด ฤดูใบไม้หลงก็มาสะสางให้แล้ว นี่ เหมือนกับจีวิตของเฮาเนี่ย แสนตี้จะสั้น สั้นจุนสนุกกับความหนุ่มความสาว บ่ตันเต้าใด ความชราภาพ ความแก่ก็มาปรากฏในใจ๋เฮาแล้วนะ ในร่างก๋ายเฮาแล้ว จีวิตตี้ผ่านไปเร็วเหลือเกิน ศรัทธา แต่ว่าคนเฮาบ่ฮู้โตใด ฮู้โตจ๊าไปหน่อย นี่นะ ดังนั้นนี่ก็ควรตี้จะทะนุถนอมเนาะ ทะนุถนอมร่างก๋ายของเฮา หื้อเป๋นก๋านทะนุถนอมความสัมพันธไมตรีระหว่างป้อแม่ปี้น้องตวยนะ คนใก้เคียงเฮาตวย ทะนุถนอมความสัมพันธ์ตี้ดี มิตรแก้วสหายคำของเฮาเนี่ย เป๋นเปิ้นกั๋น บ่ว่าจะเป๋นเก่าเปิ้นเล่นก็ดี เปิ้นร่วมงานก็ดีนะ เปิ้นตี้คบค้าสมาคมกั๋นมาแต่จ๊านนานก็ดี ได้ร่วมก๋านร่วมงาน ร่วมฮบกั๋นมาในเส้นตางของจีวิตตวยกั๋น นี่ เป๋นเปิ้นร่วมโลกตวยกั๋นเนี่ยนะ ศรัทธาญาติโยม มีความสัมพันธไมตรีดีๆ ต่อกั๋น ยิ้มแย้มแจ่มใสใส่กั๋น เพราะว่าเมื่อเฮาเฉียดไหล่ผ่านไปแล้ว อาจจะบ่มีวันได้มาปะกั๋นอีก นี่นะ เปิ้นว่า อายุนะ หลังอายุ 20 จะอยู่กับบ้านเกิด หรือว่าอยู่ต่างบ้านต่างเมืองก็ต๋ามนะ โห หกกุ่นควิดนะ ตี้ไหนก็อยู่ได้นะ พอหลังอายุ 30 ปี๋ ก็จะก๋างวันหรือว่าก๋างคืนก็จะสู้ได้ทั้งนั้น อดนอนกี่วันก็บ่เป๋นหยังนะ เพราะว่าสู้จีวิตสร้างฐานะเนาะ หลังจากอายุ 40 วิริยะฐานะสูงหรือต่ำ ก็บ่ใจ้เรื่องสำคัญ เฮียนมาอาจจะสูง เฮียนมาอาจจะสูง หาเงินมากกว่า หมายความว่าเฮียนหรือบ่เฮียนสูง หรือว่าเฮียนบ่สูง อาจจะหาเงินได้นักกว่า นี่ แล้วก็อายุ 50 ปี๋เนาะ ศรัทธาญาติโยมตังหลาย อายุ 50 ปี๋ จะสวยหรือว่าขี้เหร่ก็ต๋ามเต๊อะนะ จะสวยหรือว่าขี้เหร่ก็ต๋ามเต๊อะมาก่อน แต่ว่าต๋อนนี้หน้าต๋าของเฮาก็เริ่มเหี่ยวย่นลงไป ก็แก่ๆ ปอๆ กั๋น เฮาอายุปอๆ กั๋นนี่ บางคนนะ ศรัทธาญาติโยมตังหลาย คนเฮานี่มันทำก๋านทำงานเนี่ย บางคนหนักเอาเบาสู้ บางคนทำงานอยู่ในห้องแอร์ มันเหมือนกั๋นลูก อายุเต้าเดียวกั๋น เฮามาเปรียบเทียบกั๋นอย่างปี้กับน้องเนี่ย เนาะ อย่างป้อกับลูกก็มีนะ เสี่ยวเดียวกั๋นน่ะ โอ้ เฮามาผ่อคนเฮาตั้งแต่มันฮู้ก๋านฮู้งานอยู่เนาะ แล้วพออายุ 60 ปี๋แล้วอะ 60 ปี๋ เกยตี้มียศถาบรรดาศักดิ์ เกยเป๋นเจ้าคุณนายคุณ เป๋นหัวหน้าคนงานก้า เป๋นหยังอยู่ในราชก๋านต่างๆ มียศสูงเต้าใดก็ต๋ามนะ เปิ้นว่าเท่าเทียมกั๋น เพราะว่าเฮาเกษียณไปเหียแล้ว นี่ ก่อนนี้มีลูกน้องป๋องป๋าย คอยจ้วยก๋านจ้วยงาน หลังจาก 60 ปี๋ไปแล้ว เฮาเกษียณแล้ว ลงจากต๋ำแหน่งเลย นี่ เปิ้นว่านะ แต่ก่อนนี่ยามอยู่ในต๋ำแหน่ง ปุโต โห ขึ้นได้นี่บ่มีแฮงอ่ะ นี่ บึดหมู่นึ่งมา บึดหมู่นึ่งมา มาขอความจ้วยเหลือพ่องก้า มามุทิตา มาพลอยยินดีก้านี่ เฮาก็จ้วยกั๋นไป เพราะว่าเฮาอายุเกษียณอายุไปแล้ว บ่มีอำนาจวาสนา คือลงจากต๋ำแหน่งนั้นมาแล้ว มันก็อย่างโลกธรรมเนาะ มียศก็เสื่อมยศ มีลาภก็เสื่อมลาภไป มีอำนาจวาสนาก็สูงเป้งใดก็ลงต่ำได้ นี่เปิ้นว่านะ หลังจากอายุ 70 ปี๋เนาะ ศรัทธาญาติโยมตังหลาย หลังจากอายุ 70 ปี๋ก็จะอยู่บ้านหลังใหญ่ๆ หรือหลังเล็กๆ เต้าอั้นเน่อ เพราะเดินเหินไปไหนบ่คล่องตั๋วละ ลุกก็โอย นั่งก็โอยเหียแล้ว 70 ปี๋นี่นะ มีตี้หื้อคลุกตั๋วเพียงมุมนึ่งก็ปอ ตึงกึ๊ดปงระดมกั๋นได้ ก็ได้หยังแล้วนะ อายุ 70 80 ปี๋เนี่ย เพราะว่าขอเอาสังขารไว้ก่อนนะ ใผจะมั่งมี บ่ยินฮ้ายยินดีกับใผ ขอหื้ออันเฮาอยู่สุขสบายอี้ก็แล้วกั๋นนี่นะเนาะ ดังนั้นก็จุ่งหวงแหนสิ่งตี้ยังอยู่หื้อนักๆ ก็คือสังขารของเฮาเนี่ยนะ ฮักษาร่างก๋ายสังขารของเฮาหื้อดีนะ บ่หื้อมันได้เจ็บได้ปิ๋นอย่างเน่อโลงเน่อ ตี้เปิ้นนอนอยู่ก็ต๋ามนะ ขอหื้อเฮากิ๋นได้ ฟังหยังได้ มีความจ๋ำได้อี้นะ ก็ฟังกั๋นไป อย่างตี้เปิ้นจะมีรายก๋านตี้ดีๆ นะ ฟังรายก๋านนะ มื้อก็ฟังธรรมแถมเนี่ย ฟังพระอาจ๋ารย์เอาหลักแถม วันนี้วันอังคารนะ แม่นนะกั๋นเนาะ พระอาจ๋ารย์เอาหลักปัญโญนาน 2 ทุ่ม ฟังครูบาอาจ๋ารย์ไปอั้นน่ะเนาะ ศรัทธาญาติโยมตังหลาย อันนี้บทบรรยายชีวิตนี้ได้จริงแท้ จะหมด และหมดเปลือก สร้างความตระหนักฮู้ได้นะ เมื่อชีวิตคุณเดินเกือบจะถึงเส้นทางปลายทางแล้วนะ เกือบจะถึงเส้นชัยปลายทางแล้ว ลองหวินหลังกลับไปดูแหมกำนึ่งว่า คุณฮู้สึกว่ามันเป๋นเช่นนี้จริงๆ นี่ มันมีฮ้อน มีหนาว มีตุ๊กข์ มีโศก คละเคล้ากั๋นไป อย่านึกว่าตั๋วเองแน่นะ เปิ้นว่านะ อย่าไปอิจฉาใผ อย่าไปเสียใจ๋กับใผ เพราะว่าชีวิตของมันก็เต้านี้เอง แน่ จบ ศรัทธาญาติโยมตังหลาย ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นกำตี้ว่า เพราะว่าต๋อนนี้ก็คนมาหลงมาหลายกั๋น มาโฮมปู๋จุมปู๋จา ผ้าแพรจ๋นเสี้ยงหมดอะ ศรัทธาญาติโยม เหมือนกับวัดแสนเหมิงวันนั้นน่ะ เปิ้นปู๋จาผ้าแพร ก็หื้อเปิ้นมีส่วนโฮม ศรัทธาญาติโยม มันแล้วอกแล้วใจ๋เปิ้น ตุ๊ลุงก็ยังไปผูกโล เปิ้นฝากผูกผ้าแพรตวยอะ ฝากทำบุญมา ตุ๊ลุงก็ทำบุญไป ศรัทธาญาติโยม มันจะมีตึงวันเนาะ ก๋านยกยอดฉัตรก็ดี ยกจ้อฟ้าก็ดีนะ ก๋านทำบุญก็มึนๆ ในมี แต่ว่าทำบุญทุกปี๋นะ เฮาก็มีอยู่แล้วนะ งานบุญประจ๋ำปี๋ ฉะนั้นก็วันนี้ก็ถ้าว่าเปิ้นเลิกลากั๋นไป ก็ขอศรัทธาญาติโยมเฮา ตี้เปิ้นมาโก๋งมาไก๋ก็เดินทางปิ๊กภูมิลำเนาโดยความแคล้วคลาดปลอดภัยกั๋นต่อไปเนาะ แล้วแถมงานนึ่งก็ประกาศไว้ก่อนเนาะ เพราะว่าเปิ้นจะมาก่อนตี้ตุ๊ลุงจะประกาศ วันตี้ 1 นะ วันตี้ 1 มกรานี่ เปิ้นก็ยังจะมีหล่อพระเจ้าหลวงตันใจ๋อยู่เน่อ ตี้วัดห้วยห้า อำเภอบ้านโฮ่งนะ ตังคณะศรัทธาสายบุญเฮาก็มี ตังแม่ลองเนาะ แม่บัวลองเขาเนี่ยนะ เปิ้นก็เป๋นสายบุญของเฮา ก็ปี้น้องเฮาก็เจิกจวนเจิญจวนกั๋นเนาะ ไปกิ๋นไปตาน ไปโฮมบุญหล่อพระเจ้าตันใจ๋ วันตี้ 1 มกรานะ ตุ๊ลุงก็ได้รับนิมนต์จากต้านเจ้าอาวาส ตุ๊ปี้ป๊อปปี้นะ ไปจ้วยกู้โก๋ตวย ครูโก๋กับครูโก๋คนเดียวก็เหลือกิ๋นอะนะ แต่ว่าไปจ้วยแจมกั๋นเนี่ยนะ ตุ๊ปีเปิ้นนิมนต์ไป ก็ว่างพอดี แล้ววันนี้ก็ผ่านไปเนาะ สำหรับงานบุญตี้วัดเหล่ายาวใต้ นี่เปิ้นก็จัดเฉพาะภายในเนาะ ป้อเล็งแดงเขานะ ท่านพระครูสังฆรักษ์สมบัติอภิรัมมณีโย เดี๋ยวนี้ก็คงจะสรงน้ำกั๋นอยู่ ต๋ามปกติแล้วนี่เปิ้นจะมีงานใหญ่ดู โธ่ มีแผวมวย มีแผวย้อนยุค แล้วทีแรกเปิ้นก็จะมีซอตวย แล้วว่าตัดออกไป ซอก็มีวันนี้ แล้วก็มีสรงน้ำเฉพาะภายใน พระเจ้าพระสงฆ์ 10 รูป 10 ต๋นก็ทักษิณาเฮ แล้วก็สรงน้ำพระธาตุกั๋นเฮ เนี่ยนะ วันนี้ตุ๊ลุงบ่ได้ไปโลมสักกำนะ ต๋อนนี้ก็ตานข้าวใหม่เฮอะนะ แล้วก็ในต๋ำบลกั๋นก็มีงานเนี่ย โอ้ ก็เอาไว้ปี๋หน้าเนาะ ท่านพระครู เปิ้นก็มีก๋านมีงานก็บ่ลืมเฮา กู้ปี๋ กู้ปี๋ก็ไปจ้วยงานเปิ้น ตี้วัดเหล่ายาวใต้ ต่อไปนี่ก็มีหยังอะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็วันนี้เฉยช้าไปหน่อยนะ หมดเฝ้าไปละ แต่ก็จะเปิดสายอันนี้นะ เปลี่ยนบรรยากาศเนาะ บริหารเวลาตวยกั๋นเน่อ ศรัทธาเน่อ จะเปิดสายแถมแล้ว ใผตี้บ่ได้โทรมาก็โทรมา ต๋อนนี้นี่สายจะว่างนักต๋อนเน่อ ชั่วโมงตี้สองนี่นะ เอาฟังเบอร์โทรเน่อ 089 955 6506 แถมบึดก็โทรมาตี้พระอาจ๋ารย์เอาหลักแถมเน่อ ฟังเมื่อคืนนี่มันโมนได้ มันพักผ่อนหย่อนใจ๋ ผ่อนสมองเฮาตวยเนี่ย ฟังธรรมไปนอน ฟังไปมันโมนนะ ตุ๊ลุงก็แฟนคลับประจ๋ำเนาะ 089 955 6506 นะ อันนี้ก็เซาะหาคำคมก้าธรรมดีๆ หลวงพ่อ หลวงปู่เปิ้นก็เอาอันธรรมส่งมายังมาเถิงเตื้อเน่อ หลวงพ่อบุญปั๋น ตุ๊อุ้ยเฮา เจริญปอน ไหว้สาครับตุ๊ลุง โอ้ อันนี้น้องเบลก้า ครับผม โอ้ น้องเบล วันนี้ วันนี้มาเจ๊าครับ โอ้ ไปกาดอยู่ก้า ไปก้า ไปก้า วันนี้ไปก้า โอ้ ดีละ ดีละ ไปเถิงวันศุกร์ว่ะ อ๋อ วันเสาร์ก็หยุด เสาร์อาทิตย์อะ อ๋อ ครับ เพราะว่าวันศุกร์มันเป๋นวันปี๋ใหม่เนาะ เออ เปิ้นขึ้นศักราชใหม่ เป๋นก๋ำลังใจ๋หื้อครับผม ขอบคุณน้องเบลเน่อ น้องเบล ผู้สื่อข่าวของเรา เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ อันนี้โยมพร โอ้ ป่าเส้า เจ้า เจ้า โอ้ ฟังตุ๊ลุงแล้วนะ ถ้าเฮาอายุ 60 70 80 เข้าไปแล้วก็บ่ได้อย่างนั้นน่ะเจ้า ไปไหนก็บ่ลุกอะเนาะ เฮาไปอะต๋อนตี้เฮาไปได้นั่นน่ะ แม่นน่ะ เจ้า ถูกแล้ว ถูกต้อง ถูกต้องเลย แต่วันตี้ 7 นี่ได้ไป ใช้ได้ไปอยู่เจ้า บ้านนั้นน้องพิสมัยอะเจ้า อ๋อ วันตี้ 7 มกราเนาะ เปิ้นตอดผ้าป่า เจ้า เจ้า ถ้าตุ๊ลุงมาก็ได้ปะกั๋นนั่นน่ะเจ้า ตุ๊ลุงเนาะ ตุ๊ลุงก็รอต้านพระครูมาฮับ คันเปิ้นมาฮับก็ไป เพราะตุ๊ลุงมีรถเนาะ คันเปิ้นมาฮับก็จะได้ไปอยู่ ได้ยินว่าไปอยู่อี้นะเจ้า จะได้ อันนี้จะส่งตุ๊ลุงมาอี้นี่เจ้า เจ้า โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า โอ้ ขอบคุณโยมพรเน่อ สา ธุ สาธุ กราบไหว้สาเจ้า อันนี้นี่เปิ้นอยู่ป่าเส้าเน่อ ตั๋วแทนปี้น้องอุโมงค์ละปูนนะ เจริญปอน ครับ ขอแนบได้ไหว้สาบารมีธรรมท่านพระคุณเจ้านะครับ โอ้ อันนี้ป้อหนาน เสียงนึ่งสารภีนะครับ ท่านเจ้า โอ้ ป้อหนานสายัณ โอ้ ปะกั๋นแล้ว โอ้ ขอบคุณเน่อตี้โทรมานะ ก็ได้ฟังท่านเจ้าตลอดอะ ว่าบางทีมันโทรบ่ทันเปิ้นก็วางเนี่ย ฟังเปิ้นโทร ผมก็ยังมีศรัทธาปสาทะ อาจาระศรัทธาของท่านเจ้าตลอด ติดตามตลอดนะครับ ฟังน้ำฟังธรรม คติธรรมคำสอน อุทาหรณ์คำสอน โอ้ ก็มีคติหลายอย่างน่าฟังหมด บ่เป๋นตี้ขว้างสักอันสักอย่างนะท่านเจ้าเน่อ ฟังง่ายเข้าใจ๋ง่ายครับ สำหรับศรัทธาจาวบ้านก็เข้าใจ๋ง่าย โดยมันบ่เป๋นกำซับซ้อนลึกหยังล้ำเหลือสำหรับจาวบ้านนะครับ อันปี๋ใหม่แล้วนะท่านเจ้าเนาะ ดีเนาะว่า ปี๋นี้เปิ้นมันมีโควิดมาแหมแล้ว อันงานพระสงฆ์องค์เจ้าก็หยุดไปหลายอย่างหลายอัน แต่ก็ได้ฟังตางวิทยุก็ดีครับ ได้มีจิตใจ๋เบิกบานในช่วงส่งท้ายต้อนฮับวิถีไทยวิถีพุทธของเฮานะครับ เนี่ยก็ ว่าคนเฒ่าคนแก่เฮาจะไปฉลอง เอาไปฉลองเสสันเฮฮา มันบ่ม่วนบ่เปิง มันหมดวัยแล้วท่านเจ้าเอ้ย แม่นน่ะ แม่นน่ะ เนี่ย ฟังน้ำฟังธรรมอย่างเงี้ย มันก็ม่วนอกม่วนใจ๋ ลูกเต้าก็ โอ้ ยินดีส่งเสริมโตย ไปกิ๋นแต่ละอ่อนมันก็บ่ไหว ท่านเจ้าว่านะ เขี้ยวก็บ่ค่อยดี หูต๋าก็บ่ดี แม่น จะได้ไปสะเลิ่งเปิ้งปังใส่หม้ออันต้มซุปเขาก็จะเดือดร้อนให้หมอยนะ ครับผม โอ้ ขอแนบใต้ไหว้สาบารมีธรรมต้านเจ้านะครับ โอ้ ตี้ได้หื้อนำธรรมกำสอน เป๋นคติธรรมเตื๋อนใจ๋ ฟังแล้วปีติยินดี ม่วนอกม่วนใจ๋ดีครับ โอ้ ต้านเจ้าครับ ไหว้สานะครับ สาธุ ขอบคุณเน่อ ครับ อันนี้ป้อหนานสายัณเน่อ สารภีอย่างนึ่ง ขอบคุณเน่อ ป้อหนานเปิ้นก็มาเสริมแถม ปุ๊ดตู้ ยินดีหลายๆ เจริญปอน เจ้า กราบนมัสการเจ้า อ๋อ ท่านพระครูชัยวัฒน์เจ้า แม่จรูนนะ เจ้า โอ้ แม่จรูนเนาะ ปกปิงเมืองเนาะ ใจ้เจ้า ฮะ เฮ้ย ตางใดเนี่ย เสียงเหมือนกั๋นจั้น แม่อินทนิล โอ้ ศรีจริง อยู่แม่สนน้อยเมืองฝาง เฮ้ยเจ้า โอ้ แม่อินทนิล โอ้ เนี่ย เจ้า แม่สนน้อยเนาะ แม่สนน้อย โทรเจอรายการของท่านอาจารย์อภิวัฒน์นะ โทรมันตึงบ่ได้ติดอะ กำแล้วอะ อันนั้นเปิ้นสายเปิ้นแน่นก่ะ สายเปิ้นแน่น นะ ก็อันนี้ฟังอยู่กู้ต๋นกู้องค์นะเจ้า โอ้ วันนั้นฟัง อันคืนวันเสาร์ฟังของท่าน อันมหาเสาแก้ว โอ้ ทอดบุญธรรมแน่น เจ้าเปิ้นก็มาดู เจ้าเปิ้นก็มาดูเนี่ยก่ะ ตี้วัดมอนห้วยแก้ว เจ้า เจ้า อันนี้มันได้ไปอะ ก็ไปวัดไปนั่นแต่เจ้าเหียอะ มาปิ๊กบ้านมา เขาก็มาถวายอย่างในบ้านเขาเห็น หลวงพ่อมาไอ้ตุ๋นเนี่ยก็เหมือนกับมาตึงอำเภออะ เจ้า หลวงพ่อ ก๋ำลังใจ๋นะเจ้าท่าน โอ้ ขอบคุณแม่อินทนิลนักๆ เน่อ นมัสการเจ้า เจ้า สาธุ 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 สาธุเจ้า โอ้ แม่อินทนิลนี่ก็ โอ้โห ม่วนจ๋าหวานนะ โอ้ เวลาเหลือตุ๊ลุงหลายๆ อยู่เนี่ย 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พลอยโทรมาจากเมืองฝาง แม่พลอยอะ เจ้า ฟังตุ๊ลุงอยู่นะ โอ้ ฟังตลอดอะค่ะ อำเภอฝางเนาะ โอ้ เจ้า วันนี้ปี้น้องฝางมาแฮงดู มาหลายสายเน่อ ยังป้อน้อยบุญปันเน่อ มาด้วยนะ แม่จงดี เจ้า ตุ๊ลุง หลายๆ ฟังตุ๊ลุงตลอดอะเจ้า โอ้ ขอบคุณแม่พลอยหลายๆ เน่อ เจ้า ไหว้สาเจ้า ตุ๊ลุง เปิ้นว่าเปิ้นอยู่อันนะ บ้านสีถ้อย วัดสีถ้อยเนาะ วัดบ้านเกิดของหลวงพ่อพระครูอดุลศิลกิจ เจริญปอน กราบไหว้สาเจ้า แม่อยู่ไหนน่ะ แม่ โยมแม่บุญพินเจ้า โอ้โห เสียงว่าหมดใสแล้วเหรอ โอ้ โอ้ แม่บุญพิน ใจว่าตุ๊ลุง แม่บุญพิน นัน นาคาเสนโม โอ้ จ๋ำจื้อเฮา หลวงพ่อดี โอ้ บ่ได้ฟังกั๋นหลายวันแย่เลย แม่ก็เฮาบ่จ๋ำเสียงได้แล้วนี่ เจ้า แม่ก็ฟัง ตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ บ่เจ็บบ่ไข้บ่ป่วยบ่หยังสักอย่างนะเจ้า เจ้า สาธุ สาธุ โอ้ แม่บุญพิน โรงพยาบาลลานนาเน่อ อันนี้นะ ขอบคุณแม่บุญพิน เจริญปอน ไหว้สาธุนะ เจริญปอน ติดแล้ว ปี้น้องเมืองฝาง ห่างต๋ามมา ห่างต๋าม ดีกั๋น นาคำกะ ใจ้กะ แม่นแล้วเหรอ โอ้ นาคำก็สบายดีเนาะ ตั้งตึงวันอะ สบายดี ตั้งตึงวันอะ ดีกะ ดีกะ มาโทร ติดได้ อัน เป๋นก๋ำลังใจ๋เน่อตุ๊นะ โอ้ ขอบคุณนะ นักๆ เน่อ ตี้โทรมานะ เจ้า สบายดีเนาะ เจ้า สาธุ ดีต่อแล้ว โอ้ อันนี้นะ ลุงสูงซองอาตมาเน่อ ปันดอนตองเน่อนี่นะ ตังปันดอนตองก็ดี แล้วก็หล้าใหม่ก็ดีนะ ตำบลหลาย เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังตวยมาเน่อ มาแล้วแม่ปราณี เจ้า แม่ปราณี มณีจร ตี้บ่ได้โทรนี่บ่ใจ้ว่าอันบ่ได้ฟังตุ๊ลุงเน่อ ฟังทุกต๋นทุกองค์ ฟังนั้น เจ้าบ่าย อันฟังเมื่อคืน เมื่อแลงเนาะ คืนน่ะ แล้วเมื่อเจ๊า หลังจากตุ๊ลุงถอนแล้วก็ไปฟังต้านมหาไพศาลนั่นเนาะ นั่นกะ มันวิทยุยังมีก้าธรรมะเหรอ มันสบายใจ๋นี่บ่ตุ๊ลุงบ่ แม่น แม่น มันสบายใจ๋ ฟังไปเถอะ ฟัง มีธรรมะนะ ตุ๊ลุงนี่ไหลไปนะ สุดเตนะ กั๋นปะธรรมะ เจ้า ก็นอนหลับนะ ฟังคืน เจ้า แต่เจ้าว่า อันตี้อัน ต้านนั้นอะหยังอะ ตี้ลำปางน่ะ เออ อาจ๋ารย์สาธิตก่ะ เปิ้นบ่ตันจบสักกำอะ อันเวลามัน 6 โมงมาเหีย เสียดาย โอ้ มันเป๋นหยัง มัน อันเปิ้น เวลาเปิ้นจ๋ำกัดดูอั้นก่ะ เวลาเปิ้นตัดไปนะเอีย เสียดายขนาด บึกก็ฟังแถม ขอบคุณเน้อ สาธุ อันนี้ เป๋นตุ๊ปี้เอาไอ้เนาะ ปี๋ใหม่ไปฮอดตุ๊ปี้กั๋นเนาะ โอ้ เจ้า ไหว้สาเจ้า กั๋นว่าตุ๊ปี้เนี่ย บ่ต้องกิ๋นข้าวลำหื้อมันจะหนักอะ เจริญปอน กราบนมัสการเจ้าตุ๊ลุง อ๋อ โยมพิสมัยลูกเนี่ย บ่ต้องกั๋วว่าบ่ได้มา ได้มาแน่นอนเจ้า อู้กับท่านพระครูแล้ว เปิ้นบอกว่าจะมาหลายต๋นเลย ดอนตัน แม่ริมเนาะ เจ้า จะมาแหมหลายต๋นเลย เปิ้นจะจวนอยู่ เจ้า นั่นกะวันตี้ 7 เน้อ ปี้น้องศรัทธาไปกิ๋นไปตานตวยกั๋น เปิ้นจะทอดผ้าป่าประจ๋ำปี๋ บ้านคุณโยมพิสมัย เจ้า สุริโยดร ฝากบอกตุ๊ลุงตวยนะเจ้าว่า ห้ามแวะฉันเพลตี้ไหน ต้องมาฉันเพลตี้นี่นะเจ้า จะห้างต้องไว้ก่ะ เอาง่าย ถ้าบ่ฉันก็ก่อนเนาะ แต่ยินเอาไปตั้งหลายปายนะ นี่ของคุมมาก นี่หลายอย่างตี้ตุ๊ลุงอาจจะ เมนู อาจจะ แต่ยินนะ ปี้น้อง แต่แม่ริมกับแม่ย่า ป้ออ้ายเขา แม่น่ะ แม่น้อยเขาเนาะ ตัง แม่ก็ แม่หยังก็ เดี๋ยวก่อน ป้ออ้ายแม่น้อย เปิ้นซื้อไข่มดส้มมา แล้วเปิ้นจะแก๋งใส่ผักฮั้ว หรือว่าผักขี้เสียดเนี่ย เปิ้นซื้อไว้แล้วนะ แล้วมาแก๋งตี้เนี่ย แล้วมีหลายอย่างตี้บอกบ่ได้ อู้ไว้ก่อน ดีแล้ว ดีแล้ว ไปกิ๋นไปตานตวยกั๋นน่ะเนาะ เจ้า ตุ๊ลุงก็เอาพระครูว่าน่ะเนาะ เปิ้นไปก็ไป อย่างตี้บอกน่ะว่า ตี้จริง ถ้ามีฉันเพล แวะฉันเพลตี้ไหน ต้องมาฉันเพลตี้นี่ตี้เดียว จ้ะ ขอบคุณเน้อ โยมปี้พิสมัย นมัสการเจ้า แถมบึดนี่ ถ้าว่าพระเอาหลักเปิ้นเข้ารายก๋านนี่ โทรเจิญนิมนต์เปิ้นแถมเน้อ พระอาจ๋ารย์เอาหลักนะ เปิ้นมีรถใหม่ เจริญปอน นมัสการเจ้า ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่ มาแล้ว เจ้า ยายพรฟังเจ้าละกะ ยายพร ยายพรฟังเจ้าละกะ ฟังเจ้า นึกว่าพระครูอะ เป๋นแก้เจ้า อันเปิ้นหื้อตุ๊ลุงมาแตนเปิ้นนะกะ เพราะว่าเปิ้นอยู่งาน ตุ๊ลุงเป๋นลูกกุ๋งเปิ้นนี่ เปิ้นหื้อมา ตุ๊ลุงก็มาเหีย ก่ำลังโมนี่ เสียดาย ลุงบ่ได้มานี่ ไอ้แก่นมาส่งอะ ร้องวัวแดง ไอ้พรมีหยังพ่อง นี่ เดี๋ยว งาน ก่อนนิดหน่อยเดียว เอาหน่อยเดียวก็ว่าไปบ่เหรอ ปี้จะหื้อไว้ เอาสแตนเลสออกกั๋นเด้อ ความยากพาลำบาก นั่น คือความเกียจคร้าน ใจเบิกบานไม่มีหนี้ ความจนตี้คืออบายมุข พาให้สุขคือธรรม ธรรมะ มีภาระคือยังไม่ตาย แต่กะ แต่กะ เลิกความอายคือทำจิตว่างใจ ใจต้องห่วง สุขหรือทุกข์อยู่ที่ใจ ไม่ใช่เหรอ ถ้าเราถือก็เป็นทุกข์ไม่สุขสันต์ หากปล่อยวางก็ว่างทุกข์สุขนิรันดร์ เพราะฉะนั้นจงเลิกทางว่างทุกข์เอ่ย เจ้าเลย เจ้า เอาไว้หน่อย เอา นี่ไป ขอบคุณเน้อ ขอบคุณยายพรหนักๆ เน้อ เจ้า โอ้ สาธุ สวัสดีปี๋ใหม่ด้วยเน้อ แฮปปี้โนเกีย สวัสดีปี๋ใหม่ นี่เขาลำๆ เนี่ย มัมมัมมัม ฮะ สวัสดีปี๋ใหม่นะ สวัสดีปี๋ใหม่เหมือนกั๋นเน้อ แฮปปี้นิวเยียร์ สาธุ สาธุ สุขภาพสมบูรณ์แข็งแรงเน้อ อายุเยอะยายเลยจ้ะ ยาย 78 อะ 78 คน 120 ตายไปเนาะ คน 120 ปู้นเน้อ ยายพรร้องวัวแดง สันก๋ำแปงเจียงใหม่ ขอบคุณเน้อ เจ้า นมัสการ ยายพรนี่ก็เป๋นดาวแห่งคืนเฮาแต๊ๆ เปิ้นชอบอ่านกลอนเนาะ เจริญปอน สายตี้ 20 ละ เวลาเหลือหลายอยู่เนาะ เจ้า กราบไหว้สาเจ้า แม่สมภัทรอะ เจ้า ฟังอยู่เน่อ แม่หย่อยสันทราย แม่พรกั๋น กำกลอนเปิ้นก็ม่วนเนาะ เจ้า อัน เปิ้นก็อ่านกลอน สุขและทุกข์อยู่ที่ใจไม่ใช่หรือนะกะ เจ้า สวัสดีปี๋ใหม่ตุ๊ลุงตวยเน่อ โอ้ ขอตุ๊ลุงอยู่สุขสบายดีนะเจ้า โอ้ แต่กะ แต่กะ ขอบคุณเน่อ ขอ 120 กั๋นเน่อเจ้า จะได้ฟังตลอด นะ ฟังกั๋นไปอะเนาะ เป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นไป แม่สมภัทรนี่ตึงตลอดเลยอะ เจ้า โอ้ แฟนพันธุ์แท้แต๊ๆ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า อันนี้จากปู้นเน่อ ดอย เอ้ย สันทรายกั๋นเนาะ ตังปู้นลอ ตังสันนาเม็งครับ ปู้นลอ อันนั้นก็สันทรายเหมือนกั๋นเนาะ แม่จันดีเขาน่ะ สุขเจริญเขาน่ะนะ สันนาเม็ง ฟังกั๋นอยู่ แม่ถนอมศรี แม่ถนอมศรีนี่สันก๋ำแปงกั๋นนั่นน่ะ ว่าดอยสะเก็ดอะ ต้นผึ้งเนาะ แม่นกะ หลายๆ ท่านตี้ยังบ่ได้โทรมา โทรสายต๋อนนี้ห่างเน่อ โทรเข้ามา บอกกั๋น 089 955 6506 เจริญปอน เจ้า เจริญปอน สาธุเจ้า เจริญปอนจ้ะ เจ้า แม่สาว อัน สวัสดีปี๋ใหม่เนาะ สวัสดีปี๋ใหม่ แม่จรูนเจ้า ฮะ อ๋อ แม่จรูนเนาะ ตะกี้เจ้าบ่ได้โทรเนาะ แม่จรูนจ๋า แม่จรูนจ๋า เจ้าเหมือนกั๋นนะ กับเสียงเหมือนกั๋นแต๊ เจ้า อัน จะว่าไปนะ ก็ฟังอยู่ตลอดนะ แล้วบ่ได้โทรเจ้า บ่ตันเปิดหน้ากั๋น ดีจ้ะ บ่ได้โทร เดี๋ยวกั๋นเน่อ เดี๋ยวกั๋นเน่อ อากาศหนาว ระวัง อ้าว มาแล้ว อย่างก็ไปไหนก็จะฝากตุ๊ลุงไปหา เอาเป๋นของฝากอะ อยาก ใส่เนาะ เจ้า ขอบคุณแม่จรูนเน่อ สาธุ สาธุ เจ้า เจ้า อันนี้อันแม่จรูนเน่อ พอดีตุ๊ลุงสุมาตวยเน่อ พอดีไอ้แก่นเปิ้นเอาสังฆทานมาหื้อ ต้านพระครูก็มาตวยนี่ ก็เลยออกไปตางนอกกำเดียวได้นะ ขอบคุณต้านพระครูด้วยเน่อ เจริญปอน เจริญปอน แม่ปิดวิทยุไว้เน่อ เจ้า ไหว้สาเจ้า เจริญปอน เจ้า แม่พันธุ์นะ แม่พันธุ์นะ เจ้า แม่หลวงปอนเจ้า โอ้ แม่หลวงปันนะ โอ้ แม่หลวงปัน ฟังอยู่เน่อ บ่ได้โทรบ่ได้ต้าน ก่อนหน้ากะหายหน้าหายต๋าไปนี่ ปอจ๋ำเสียงบ่ได้เนี่ย ต๋าโจกอะ เจ้า ฟังนะเจ้า มันบ่ได้โทรเจ้า ป้อหลวงสมยศก็สบายดีบ่ หลวงบุญศรี เจ้า สบายดีเจ้า โอ้ ขอบคุณหลายๆ เน่อ เจ้า ตี้โทรมาหากั๋นนะ เจ้า เจ้า หื้อกำลังใจ๋เน่อ โชคดีปี๋ใหม่เนาะ เหมือนกั๋นเน่อ สาธุ สาธุ เจ้า ไหว้สาเจ้า แม่หลวงคำปันเน่อ ปัญญา แม่หลวงปัน ปัญญา เปิ้นไปอยู่ต๋าโจกนะ เจริญปอน ครับ ไหว้สาครับผม โอ้ อันนี้ป้อหลวงแถมละ ป้อหลวงสมบัติ ไววาง จ๋ำเสียงได้ด้วย ก็ได้ครับ อันนี้นี่เป๋นอมตะโดย ตึงลืมละ ลืมป้อหลวงอะนะ อันนี้ป้อหลวงบ่ลืมเฮากั๋นแล้วก็ได้ ตึงบ่ลืมกั๋นนะ ป้อหลวงสมบัติ ไววาง ดงใต้ ครับ พัฒนา ฟังเจ้าแล้วบ่ ครับ ดงหลวงนี่ วัดดงหลวงนี่สรงน้ำบ่ได้เน่อ อ๋อ แต่ว่างดมหรสพเนาะ ก็จะได้ประกาศ ครับ งดมหรสพ ปากน้ำดอยขะหมอมาวันนั้นก็ปอดท่อขึ้นดอย มันเป๋นหยังแหละ เฮา ผมจะว่าหมู่กั๋นอยู่ด้วย ไปโกหยังเหลือก่อนนะ สรงน้ำพระธาตุ สรงน้ำ ตั๋วใผตั๋วมันนะกะ อ่ะกะ เฮาก็ต๋ามนโยบายของเปิ้นก็ใส่แมสเฮ ล้างมือ ครับ โดยเจลเฮ เอ๊ะกะ นะ อ่ะกะ นะ เป๋นว่าเปิ้นมีก๋านมีงานอยู่เน่อ วันตี้ 31 ตี้ 1 เนาะ ครับ มีอยู่ มีอยู่ ใต้พัฒนา ครับ โอ้ ส่งน้ำบ่ได้ อย่างอื่นงดหมด เดี๋ยวอ่ะกะ โอ้ กูเตือนนี่ ปะโต ดงหลงน่ะ ปิ้นหนึ่งอะ ตึงไว้ ครับ แข่งกองบ่ดอก ศพงดหมด อ๋อ รบกวนแล้วเด้อ ไหว้สา โอ้ ขอบคุณ สวัสดีปีใหม่เนาะ โอ้ สวัสดีปีใหม่ป้อหลวงโตย สาธุ ครับผม ขอขอบคุณป้อหลวงสมบัติ ไว้วาง ดงใต้พัฒนา ตาหนองเฟื่อง โด อันนี้แฟนคลับประจ๋ำแต๊ๆ ตุ๊ลุงได้ขึ้นได้แอ่ว ได้ไปทำบุญก็ป้อหลวงเนี่ยนะ เปิ้นเป๋นผู้ประสานงานกับท่านอาจารย์ ท่านพระครูสุตตกัลยาณกิจ เจ้า เจริญปอนแม่ แม่ จากแม่แจ่มเจ้า แม่ขันแก้ว โอ้ แม่ขันแก้ว อัน เจ้า ช่างเครื่องบนเนาะ โอ้ แม่ขันแก้ว เจ้า ปี้น้อง เจ้า ปี้น้องแม่แจ่ม ฮะ ใค่โทรแล้วมันโทรบ่ติดเจ้า ติดแล้วเหรอ โอ้ แม่แจ่มอะ โอ้ เจ้าเปิ้นมาจัดหลาย ปี้น้องแม่แจ่มอะ หลวงพ่อก็มาเนี่ย เจ้านะ เออ โอ้ ฝากบอกท่านอาจารย์ตวยเด้อ ว่าเมินแล้วบ่ได้โทรไปหาท่าน เออ เนี่ย เปิ้นก่ำลังลงดอยเนี่ย เปิ้นเอาสังฆทานมาส่งตุ๊ลุงเนี่ย ก็ไอ้แก่นน่ะ ฟังตลอดนะเจ้า โอ้ ขอบคุณแม่ขันแก้วหลายๆ เด้อ เจ้า สาธุ สาธุ ตังแม่แจ่มเนี่ย มีแม่ขันแก้วกับต่อเฮอน่ะ ตี้เปิ้นจั่งโทรมาน่ะ เป๋นตั๋วแทนน่ะ เปิ้นฟังกั๋นหลายน่ะ แต่เปิ้นโทรบ่ได้ว่ะ เจริญปอน ไหว้สาเจ้า เออ ตังใดจ๊ะ ท่านพระครูเจ้า โอ้ย สา โอ้ย โมน ได้เป๋นพระครูละ อยู่ไหนแม่ ฟังอยู่นะเจ้า อยู่ตังใด อยู่บ้านสันป่าแหง แม่จันติดนะ เออ แม่จันติดปะ ละปูน แม่หยังก่อ แม่จันติดปะ ละปูนนะเจ้า แม่จื้อหยังก่อ แม่จันติดเจ้า เออ แม่จันติดอะ แต่กั๋นเนาะ เจ้า แม่จันติด โทรมาหาตุ๊ลุงลุย กดนี่ก็ได้ อยู่บ้าน อยู่บ้านหยังก่อ แม่ อยู่บ้านหยังก่อ ฮะ แม่อยู่บ้านหยังก่อ อยู่บ้านสันป่าแหงเจ้า เออ แต่สันป่าแหงกั๋นเนาะ บ้านสันป่าแหง แม่หลวงเขาฟังกั๋นหลายอะนะบัว ตำบลมะเขือแจ้เจ้า อ๋อ ตำบลมะเขือแจ้ ดู ปอดีกะ เจ้า ฟังกั๋นไปติ๊กๆ เน่อ ตั๋วลุงนะ บ่ลืมนะ เออ จะเข้าดาวธรรมนะ เข้าดาวธรรม วันตี้ 31 ฟังธรรมตั๋วลุง เจ้า โอ้ คณะพระสงฆ์เปิ้นมากั๋นหลาย เป๋น 10 ป๋ายปู๊น แต่ตุ๊ลุงบ่ได้ไปนะ เจ้า ตุ๊ลุงก็อยู่ตำบลดอยเนี่ย ฟังเปิ้นนั่นเนาะ เจ้า ยินดีนะแม่เน่อ แม่จันติดเนาะ เจ้า ก็จะไปลืมกั๋น ศรัทธา ในวันตี้ 31 ส่งท้ายปี๋เก่าต้อนรับขวัญวันปี๋ใหม่ คืนฮุ่งอะเน่อ ฟังธรรมกั๋นนะ กิ๋นข้าวตุ้มกั๋นไปเน่อ ฟังกั๋นไปเน่อลุงเน่อ อ้าว มีเวลาน้ำลายอยู่เน่อ 089 955 6506 อ้าว ขอบคุณป้อหลวงบัตรตวยเน่อ หลวงบัตรเปิ้นโทรมา เจริญ เอา ไหว้สาครับ นมัสการครับผม อาจารย์นิพนธ์คนโคราชมาแล้ว ไปส่งหลวงพ่อมานิตกลับวิมานเมื่อกี้นี่ครับ ลงดอยไปแล้วหรือ ลงแล้วครับ วันนี้จะพูดกับก็เล่าเรื่องคำกลอนปี๋เก่ากับปี๋ใหม่หน่อยนะครับ อ๋อ นิมนต์เลยครับ ปี๋เก่าผ่านไปให้มันผ่านพ้น อย่าไปสับสนหม่นหมอง หมองหม่นกับมัน อายุมากขึ้น อย่ามึนไหวหวั่น ให้มันผ่านผันลุวันไปเลย ปี๋ใหม่มานี้ ให้มีสุขใส ทุกๆ คนไป ให้ใจรื่นรมย์ ทุกวัน ทุกข์อื่นหมื่นแสน แม้นมิได้สม ความทุกข์ระทม เรื่องวุ่นวายใจ มลายหายสิ้น หมดสิ้นสงสัย จะทำการใดให้สุขสมปอง ร่ำรวยทุกคน มากล้นเงินทอง เรื่องความหม่นหมอง อย่าได้มาเชย เรื่องสุขภาพ ทราบแล้วอย่าเฉย มัวทำเฉยเมย ละเลยนำพา โควิดมาเยือน สะเทือนอุรา ใส่แมสบ้างหนา นำพาล้างถู กินช้อนกันบ้าง ช้อนกลางของกู จำเป็นต้องรู้ คู่กับตัวเรา ปี๋ใหม่กลับมา ขอพาหายเศร้า สิ่งดีทำเอา งานเบาค่อยทำ อายุมากขึ้น อย่าฝืนถลำ ท่องบทจดจำ นำพาจิตใจ ทำบุญให้มาก ฝากความดีไว้ ตายไปเมื่อไหร่ ได้ชี้นำทาง เด้อเจ้า กราบนมัสการครับผม ครับ ไหว้สา สาธุ ขอบคุณอาจารย์นิพนธ์ คนโคราช จากวัดพระธาตุดอยสะเก็ดนะ เปิ้นมาเล่าเกี่ยวกับปี๋ใหม่ ปอนปี๋ใหม่ตวยเนาะ และแถมงานนึ่งก็วันตี้ 2 เน่อ ตี้วัดต้นผึ้ง เวียงหนองล่อง เปิ้นจะมีสืบจะต๋าหลวง ก็คงจะมีอยู่ก้า วันนั้นก็ปะต้านมหา มีอยู่เนาะ มีอยู่ เปิ้นจะสืบจะต๋าหลวงตึงวัดตึงบ้านเนาะ แต่เฮาก็มีก๋านป้องกั๋นมาตรก๋านอย่างเข้มข้นนะ ตี้วัดต้นผึ้ง วัดแม่บุญศรี สังเหล่งเขานะ หยุดก่อนเน่อ หยุดเน่อ เปิ้นจะมีสืบจะต๋าวันตี้ 2 วันตี้ 3 ก็ไปปะกั๋นปู้นเน่อ ตี้วัดทุ่งบอน ทุ่งบอนป่าเหว เปิ้นอยู่ปู้นอำเภอเมืองปานปู้นนะ อันนี้ก็จะไปโฮมทำบุญส่งสการตันขาบประชุมเพลิงศพหลวงพ่อเมตตา หรือว่าตุ๊ลุงใจ๋ เปิ้นอยู่บ้านเนี่ย เปิ้นอยู่เดิม เปิ้นอยู่บ้านดอยน้อยเนี่ย ตีนดอยเนี่ยนะ เปิ้นมาโบสถ์ แล้วก็เปิ้นไปเป๋นตุ๊ลุงอยู่ปู้น ก็ไปปะกั๋นเน่อ แล้วก็อาจ๋ารย์พระครูอภิวัฒนวิกรมก็จะไป ตุ๊ลุงก็จะไปนะ หลวงพ่อต้านพระครูสาธุกิจจานันท์ พร้อมกับคณะศรัทธาบ้านดอยน้อยเนาะ วันนั้นเปิ้นก็ไปแห่อันอาราธนาศพขึ้นสู่เมรุ ปราสาทเมรุใหม่กั๋นน่ะเนาะ ทุ่งบอนเนี่ย ตุ๊ลุงก็บ่เกยไปนะ พ่อครูโอนก็จะไปโล ก็ไปปะกั๋นปู้นเนาะ ตุ๊ลุงก็ไปตานนะ จะไปฮับตานนะ ไปตานเปิ้น แล้วก็เปิ้นจะอยู่รุ่นอาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมก่อนนี่ เปิ้นเป๋นตุ๊เจ้าอยู่ตวยกั๋นเนี่ย แต่ตุ๊ลุงนี่มากำรุ่นอยู่ เปิ้นก็เสี้ยงจีวิตไป อายุเปิ้น 80 ปี๋ว่ะดู 80 ปี๋ พรรษาก็ 30 ป๋ายแล้ว เปิ้นก็สร้างความเลื่อมใสตี้ปี้น้องทุ่งบอนเป๋นอย่างดีเนาะ เปิ้นจัดก๋านงานศพอย่างดีเลยว่ะนะ หลวงพ่อก็ไปแห่อันปราสาท ตานปราสาทวันนั้นเนาะ อันนี้ก็วันตี้ 3 ก่อนเน่อ วันตี้ 3 มกรานะ วันตี้ 1 ก็จะไปโฮมกั๋นเน่อ ศรัทธาอยู่ละแวกใก้เคียง คืนสีขาว เปิ้นจะปั้นพระเจ้าตันใจ๋ พระเจ้าหลวง ตี้ก๋างโข่งแก้วอารามตังสาม ตี้วัดห้วยห่าเน่อ อำเภอบ้านโฮ่ง วัดของครูโก๋เขาอะนะ ไอ้ละ ไอ้ละ ออดคารามายเขาเนี่ย บ้านเดียวกั๋นน่ะ แม่บัวลอง แม่บัวลองนี่ก็คืนสีขาวเฮาหลายๆ หลายท่านนะ ปี้น้องตางห้วยห่าก็ฮู้จักกั๋นหลายอยู่ วันตี้ 1 เน่อ ปะกั๋นเน่อ ตี้โข่งแก้วอารามตังสาม วัดห้วยห่า ตุ๊ปี้เจ้าวัดป๊อปปี้ก็นิมนต์ตุ๊ลุงไว้ ก็ว่างพอดี วันตี้ 2 ก็จะไปตี้วัดต้นผึ้ง เวียงหนองล่องนี่นะเนาะ เอาละบ่ ศรัทธาญาติโยม ตุ๊ลุงก็คงจะหันสมควรแก่เวลาแล้วเนาะ เพราะว่าต๋อนนี้ก็แลงมาละ เหลือแถม 5-6 นาทีก็จะเถิง 5 โมงแล้ว ตุ๊ลุงก็จะหยุดยั้งไว้ก่อนเนาะ ทวนสายก่อนเน่อ สายแรกก็แม่ศรีธร ชัยปราการ หนองบัวเน่อ โทรมาเป๋นสายแรก สายตี้สองก็ป้อบุญมี เมืองก๋าง สายตี้สามก็แม่สุแก้ว ศรีลาภรณ์นะ ตั๋วแทนปี้น้องสะหลีเต สายตี้สี่ก็สามเณรเอาลักษณ์ ปัญโญนันท์ บุญก็ฟังเน่อ 2 ทุ่มเถิง 4 ทุ่มนะ วัดสันเหมิงนะ อาจ๋ารย์เอาลักษณ์เปิ้นจะจัดลุ่มปู้นเน่อ ใจ้บุญไปนะ ตี้น้องเจเจปู้น สายตี้ห้าก็แม่ทา แม่ย้อยสันทรายเน่อ แม่ทาเนี่ยเปิ้นเป๋นไข้ติดเตียงก็ฟังตลอด ฟังติ๊กๆ เน่อแม่ทาเน่อ มันต้องออกก้านสู้ๆ ต่อไปนะ สายตี้หกก็หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญ สายตี้เจ็ดก็แม่บุญนะ กาดก้อมเน่อ สายตี้แปดก็แม่จันสม หลังกาดแม่สาว สายตี้เก้าก็แม่มะลิวัลย์นะ บ้านคายนอกเน่อ อันนี้นะ อันนี้ช่วงแรกเก้าสาย แล้วสายต่อไป ช่วงตี้สองก็สายตี้ 10 ก็มีน้องเบี้ยว น้องเบี้ยวผู้สื่อข่าว สายตี้ 11 ก็โยมพรจากป่าเส้าอุโมงค์เน่อ โยมพร แล้วก็สายตี้ 12 ปอหนานสายัณ สารภียางเนิ้ง เปิ้นก็โทรมาหื้อก๋ำลังใจ๋ อุ้ย เปิ้นหยอดก๋ำลังใจ๋หื้อตุ๊ลุง จัดเหมาะโมน สายตี้ 13 ก็แม่อินทนิล แม่สุนน้อยฝางเน่อ สายตี้ 14 ก็แม่พลอย แม่พลอยจากเมืองฝางเหมือนกั๋น สายตี้ 15 แม่บุญพิน โรงพยาบาลลานนา แม่บุญพิน สวัสดีปี๋ใหม่ตวยเนาะ สายตี้ 16 ก็อีน้าเฮาเน่อ น้าคำ น้าคำจากห้างต่ำ โอ้ ปี้น้อง น้านุงสูงซองตุ๊ลุงมีตังปูนจะหนัก ตางห้างต่ำก้า นี่ ตางตันสันตุ่นหมื่นก็ โอ้ หลายบ้านค่าย หลายตี้หลายตางก็เจริญปอน ขอบคุณเน่อ หน้าหนุงสูงซอง ฟังกั๋นไป สายตี้ 17 ก็แม่ปราณี มม แม่เมาขี้เหล็กเน่อ สายตี้ 18 ก็โยมพิสมัยจากดอนตัน เจ้าของงานในวันตี้ 7 นะ เปิ้นเกียมตั๋วต้อนรับ ถ่ายทอดเสียงตวยนะ ถ่ายทอดเสียง ปี้ใหญ่คำมูลเขา ปี้หนานเขา ทีมงานของอาจารย์วิศวัตร เปิ้นจะไปถ่ายทอดเสียงหื้อฟังตวยเน่อ ปี้น้องอยู่ตังบ้านตังจองก็ฟังกั๋น วันตี้ 7 ก็ไปกิ๋นไปตานตวยกั๋นเน่อ เปิ้นจะตานผ้าป่า จุดประสงค์ก็คือจะเป๋นก้าน้ำก้าไฟ ก้าดูแลสถานีคลื่น 104.50 วัดฝายหินเฮาตวยนะฮะ อันนี้ก็ถ้าฟังเน่อ สายตี้ 19 ก็แม่ยายพร ร้องวัวแดงสันก๋ำแปงเจียงใหม่นะ ยายพรเน่อ สายตี้ 20 ก็แม่สมผัด แม่สมผัด แม่หย่อยสันทรายนะ สายตี้ 21 ก็แม่จรูนปกปิงเมือง จากปุ้นเน่อ ป่าห่าในเมือง สายตี้ 22 ก็แม่หลวงปันตาโจกเน่อ แม่หลวงปันปัญญาตาโจก ขอบคุณแม่หลวงตี้โทรมา แล้วก็สายตี้ 23 ก็ป้อหลวงสมบัติไววางจากดงใต้พัฒนาเน่อ สงน้ำมีทุกอย่าง แต่ว่าเปิ้นงดงานเมื่อคืนเน่อ ตี้วัดดงหลวงนะ สงน้ำมีเหมือนเดิม ในวันตี้ 1 นะ ศรัทธาเน่อ ในวันตี้ 1 ก็ไปกิ๋นไปตานกั๋น สายตี้ 24 ก็แม่ขันแก้ว จากแม่แจ่มตวย สายตี้ 25 ก็แม่จันติบสันป่าเหง สายสุดท้าย สายตี้ 26 อาจารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด 26 สาย ว่าจะเอา 30 เถิงดีก็ปอดีอะนะ 26 สาย ขอบคุณเน่อ กู้เสงกู้